네, 안녕하세요, 여러분. 시를 읽어주는 남자의 정철호입니다. 오늘은 이름 없는 새라는 시를 읽어드리겠습니다. 이름 없는 새, 정철호. 내게도 이름이 있는데 사람들은 아무도 모릅니다. 내게도 날개가 있는데 사람들은 날 수가 없다고 합니다. 나는 이름 없는 짐승. 어느 날 당신이 찾아와 무심코 던진 그 말, 새다. 비로소 나는 날게 되었습니다. 이름 없는 새가 어디에 있겠습니까? 단지 그 새의 이름을 모른다고 없다고 해서는 안 되겠습니다. 어떤 사람들은 자신의 생각이 무조건 맞다고 하는 사람이 있습니다. 세상에 무조건 맞는 것은 없습니다. 진리도 세월이 지나면 변하듯이 세상도 시간에 의해서 탈색이 됩니다. 새라면 누구나 날고 싶습니다. 하지만 날지 못하는 새가 있습니다. 천적이 없어서 날 필요가 없다고 하는 새, 키위입니다. 새의 정체성은 날아야 한다고 생각합니다. 자신의 이름을 모른다고 그저 날개짓도 안 하면 사람들은 아무도 나를 봐주지 않습니다. 오늘도 아무도 모르는 길을 묵묵히 걸어가면서 창공을 쳐다봅니다. 이름 없는 새, 정초로. 내게도 이름이 있는데 사람들은 아무도 모릅니다. 내게도 날개가 있는데 사람들은 날 수가 없다고 합니다. 나는 이름 없는 짐승. 어느 날 당신이 찾아와 무심코 던진 그 말, 새다. 비로소 나는 날게 되었습니다. 네, 오늘은 이름 없는 새라는 시를 읽어드렸습니다. 감사합니다.